너의 따스함에 취해가 꼭 고양이 같아 갑자기 사라졌다 나타나 좀 이상하지 않았어? 날 잘 알아줘 정체가 뭐냐고 당신 나라면 소라 옆에 있을 거야 벌써 가까워진 거야? 너는 뭘 어떻게 알아? 내가 처음으로 기억하는 사람 이러다 떠날 때도 갑자기 사라질 거지? 고양이처럼 왜 소라야? 내가 아는 건 딱 하나야 소라가 날 사람으로 만들어 내가 아는 건 다야 먹는가보다